Music and dance have always been the finest reflections of a country's art and culture. With Indian music and dance becoming popular on the global stage, and opportunities for performance coming up in international festivals and collaborative projects, there is a renewed interest in the learning of Indian music and dance among students of Indian origin across the globe. Sampada, the Silicon Andhra Music, Performing Arts and Dance Academy, has been providing opportunities for students outside India to learn from their own gurus and get academic credentials for their artistic abilities and passion by following the structured curriculum developed by academic stalwarts in music and dance. More than 2,000 students have already enrolled and are getting the best out of Sampada. Using Canvas, the state-of-the-art learning management system, and with regular insights from stalwarts, students can pursue junior and senior certificate programs in Carnatic music, Hindustani music and Indian classical dances, Andhranatyam, Bharatanatyam and Kuchipudi, and receive 16 university credits for each of the two levels. Sampada certification is conferred by Silicon Andhra in affiliation with Potti Sriramulu Telugu University, a NAC accredited institution in India. This brilliant initiative that helps teach Indian music and dances the original Indian way is now here. Registrations are now open. Call us on 1-866-572-6723 or write to support@sampada.siliconandhra.org. Silicon Andhra Music, Performing Arts and Dance Academy Sampada, Mana TV, Samyuktanga Nirvahistunna 20, Kalasravanti Karyakramaniki, Swagatam. నా పేరు దీనబాబు కొండుపట్ల. నేను సంపద అధ్యక్షుడిగా ఉన్నాను. ఈరోజు కళాశ్రవంతి కార్యక్రమానికి అతిథిగా విచ్చేసినటువంటి ప్రముఖ నాట్య గురువు, కూచిపూడి విలాసిని నాట్యాలలో తనకంటూ ఒక ప్రత్యేక స్థానాన్ని ఏర్పరచుకొని ఎన్నో వందల వేల అభినయపూర్వక ప్రసంగాలు, శిక్షణా శిబిరాలు నిర్వహించి తనకంటూ ఒక ప్రత్యేక స్థానాన్ని ఎంతోమంది రసికుల హృదయాల్లో నింపినటువంటి డాక్టర్ అనుపమ కైలాష్ గారు. అన్నిటికంటే ముఖ్యంగా తను సిలికాన్ ఆంధ్ర విశ్వవిద్యాలయంలో సీనియర్ అధ్యాపకురాలుగా కూచిపూడి డిపార్ట్మెంట్లో 2017 నుంచి తన సేవలు అందిస్తూ ఉన్నారు. వారిని పరిచయం చేసుకునేటువంటి అవకాశం మనకు ఈ కళాశ్రవంతి ద్వారా రావటం మన అదృష్టంగా భావిస్తూ ఇప్పుడు వారిని మీ ముందు పరిచయం చేయబోతున్నాను. నమస్కారం అనుపమ గారు, కళాశ్రవంతి కార్యక్రమానికి మీకు స్వాగతం. థ్యాంక్ యూ అండి. థ్యాంక్ యూ. మన టీవీ ప్రేక్షకులకు పరిచయం చేసినటువంటి అవకాశం రావటం ఒక అదృష్టంగా భావిస్తున్నాను. అయితే కార్యక్రమంలోకి వెళ్లే ముందుగా మీ గురించి పరిచయం, అది మీ మాటలతో మన టీవీ ప్రేక్షకులు వింటే బాగుంటుంది అనేది ఆలోచన. ఒకసారి మీ గురించి కొన్ని పరిచయ వాక్యాలు. ఐఎమ్ ఎ ప్రాక్టీషనర్ ఆఫ్ కూచిపూడి అండ్ విలాసి నాట్యం. మీకు అది తెలిసిన విషయమే. చిన్నప్పటి నుంచి ఒక సంగీతానికి నృత్యానికి ఎంతో విలువిచ్చే ఫ్యామిలీలో యూనో ఐ హవ్ బీన్ బోర్న్. సో మా గ్రాండ్ ఫాదర్ కూడా మ్యూజికాలజిస్ట్, మా మదర్ అందరూ కూడా డాన్స్ నేర్చుకునే ఉన్నారు వాళ్ళ లైఫ్లో. సో because of that I've been naturally initiated into the arts in my family. And Potti Sriramulu Telugu University lo degree program pettinappudu ade time lo nenu na intermediate finish chesanu. So natural transition ga aa degree program loki nen join avadam jarigindi. Adi kaangane masters program loki vellanu. So I had the benefit of 5 years of training formally even in an institution. Aa tarvata as a natural transition UGC valladi JRF ani junior research fellowship ani valladoka scholarship untundi. So adi rasi daniki malli lecturership ki eligibility net exam alaga avanni ichi automatic ga I somehow managed to get into the PhD program.
సో ఇట్ వాజ్ అ కంటిన్యూస్ ప్రాసెస్ అనమాట నాకు. అండ్ అది చేస్తున్నప్పుడే సైమల్టేనియస్గా నేను డాక్టర్ ఉమారామారావు గారి శిష్యురాలిని కూచిపూడిలో, సో ఆవిడ గ్రూప్లో అండ్ ఆవిడ ఆధ్వర్యంలో నేను ఎన్నో కార్యక్రమాలు చేశాను, బ్యాలేజ్, సోలో పర్ఫార్మెన్సెస్ ఎన్నో చేస్తూ వచ్చాను. సో దట్ ఈస్ బేసికలీ మై యునో ఇనిషియల్ జర్నీ. వెరీ ఇంట్రెస్టింగ్ జర్నీ అండి. చిన్నప్పటి నుంచి ఇట్లా అంటే ఇంట్లో ఫ్యామిలీ మ్యూజిక్ డాన్స్ బ్యాక్గ్రౌండ్ ఇంట్రెస్ట్ ఉన్న బ్యాక్గ్రౌండ్ నుంచి అని చెప్పారు, అంటే పేరెంట్స్ మిమ్మల్ని ఈ విధంగా వెళ్ళాలని ప్రోత్సహించారా, ఇది మీకు వచ్చినటువంటి ఆలోచన, వాళ్ళు మిమ్మల్ని సపోర్ట్ చేశారు? అంటే డాన్స్ ఒక ఇదిలాగా ప్రొఫెషనల్ లాగా అంటే ఒక ఫుల్ టైం ఇదిలాగా రా దీంట్లోకి వెళ్ళాలని ఎందుకు అనిపించింది? అంటే యాక్చువల్లీ నాకు సరిగా ఐ కెనాట్ సే ఫర్ ష్యూర్ అండి, ఎందుకంటే ప్రొఫెషనల్గా నృత్యాన్ని ఒక ప్రొఫెషన్ లాగా తీసుకునే వాళ్ళు ఎవరు, దేర్ వాజ్ నో బడీ ఇన్ మై ఫ్యామిలీ. మా మదర్ ఏమో ఇకనామిక్స్ ప్రొఫెసర్, మా ఫాదర్ ఏమో ఇన్సూరెన్స్, సో దెట్ ఐ డోంట్ రియలీ హ్యావ్ ఎక్సెప్ట్ డీప్ ఇంట్రెస్ట్ ఇన్ ది ఆర్ట్స్, వి డోంట్ హ్యావ్ ఎనీ ప్రొఫెషనల్స్. కానీ ఏంటో మరి అది అలా జరిగిపోయింది, అంటే నాకు ఇంట్రెస్ట్ ఉండింది, ఐ న్యూ ఐ డోంట్ వాంట్ టు బి ఎనీథింగ్ బట్ అన్ ఆర్టిస్ట్. సో అది న్యాచురల్గా ఒక ప్రాసెస్ లా జరిగిపోయింది అంతే. అండ్ ఆ డోర్స్ కూడా అలా ఓపెన్ అయ్యాయి సడన్ గా, ఇంటర్ కాగానే డిగ్రీ రావడం, డిగ్రీ కాగానే మాస్టర్స్ ప్రోగ్రామ్ చాలా పాపులర్ అవ్వడం, సో దాంతో ఇట్ జస్ట్ వెంట్ లైక్ అ న్యాచురల్ ప్రాసెస్. వేరే ఆలోచనలు వచ్చే అవకాశం లేకుండా అంతే అంతే అలాగే. ఎస్ ఎస్. మరి దీంట్లో మీకు హిందుస్థానీ సంగీతంలో కూడా ప్రవేశం ఉందని విన్నాను నేను, సో అది ఎలా దీనికి యాడ్ అయింది ఈ డాన్స్? అది మా తాతగారు వల్లే వల్లనే జరిగిందండి, ఎందుకంటే మా మదర్ వాళ్ళ ఫాదర్, మై గ్రాండ్ ఫాదర్, అతను చాలా ఏళ్ళు కాల్కటాలో సర్వ్ చేశారు యాజ్ అ చార్టర్డ్ అకౌంటెంట్, అండ్ వాళ్ళ ఇంటి పక్కనే ఇటు పక్కనేమో మునవర్ అలీ ఖాన్ గారి ఇళ్ళు, ఆపోజిట్ సైడ్ కబీర్ రోడ్లోనేమో పండిత్ జసరాజ్ వాళ్ళ ఇల్లు, వెరీ మచ్ ఇంటూ ఆ రోజుల్లో కలకత్తాలో యూనో హోల్ నైట్ సంగీత్ సమ్మేళన్ ఇలాంటివన్నీ జరిగేవి. సో మా గ్రాండ్ ఫాదర్కి ఎప్పటి నుంచో హిందుస్థానీ మ్యూజిక్లో చాలా ఇంట్రెస్ట్ ఉండింది, అదే మా ఫ్యామిలీలోకి కూడా పర్కులేట్ అయిపోయింది. అంటే ఇనిషియల్గా కొన్ని చేశానండి మ్యూజిక్, అంటే హిందుస్థానీ మ్యూజిక్ అంటే కొంచెం విశారద్ లెవెల్ వరకు చదువుకున్నాను కాబట్టి ఇనిషియల్ స్టేజెస్లో కొన్ని పర్ఫార్మెన్సెస్ ఇచ్చాను. మ్యూజిక్ టీచర్ అదే టైంలో హీ ఆస్క్డ్ మీ టు మేక్ అ చాయిస్ అని అన్నారు, ఇప్పుడు అంటే మాస్టర్స్ లెవెల్లో ఇంకా మ్యూజిక్ ఆర్ డాన్స్ యూ షుడ్ చూస్, ఎందుకంటే రెండు సైమల్టేనియస్గా జస్టిస్ చేయడం కొంచెం కష్టం అవుతుంది అని అన్నారనమాట. సో ఐ న్యూ దట్ వైల్ ఐఎమ్ ఇంట్రెస్టెడ్ ఇన్ మ్యూజిక్ మై ఫస్ట్ లవ్ వుడ్ డెఫినెట్లీ బి డాన్స్, సో ఐ చోజ్ టు టేక్ అప్ డాన్స్ రాదర్ దెన్ మ్యూజిక్ అట్ దట్ టైమ్. డాక్టరేట్ చేశారు పొట్టిశ్రీరాములో తెలుగు విశ్వవిద్యాలయం, సెంట్రల్ యూనివర్సిటీ. మీరు ఎక్కడ చేశారు డాక్టరేట్? ఐ హావ్ డన్ ఫ్రమ్ సెంట్రల్ యూనివర్సిటీ అండి, సెంట్రల్ యూనివర్సిటీ హైదరాబాద్. సెంట్రల్ యూనివర్సిటీ. సో అయితే ఇక్కడ మీరు ఈ డాన్స్ జర్నీలో చాలా సమయం ఈ అన్నమాచార్య కు సంబంధించిన పరిశోధనల మీద ఎక్కువ మీరు సమయం వెచ్చించారు మీ ఈ అకాడమిక్ జర్నీలో. దాంట్లో కొంత మీకు ఆ థీసిస్ కూడా మీకు అన్నమయ్యకు సంబంధించినటువంటి థీసిస్ మీరు సబ్మిట్ చేశారు పార్ట్ ఆఫ్ యువర్ పిహెచ్డి రిక్వైర్మెంట్, అంటే కొన్ని దాని గురించి సంబంధించిన కొన్ని వివరాలు మీరు మన టీవీ ప్రేక్షకులతో పంచుకుంటే బాగుంటుంది. అసలు ఏంటి ఈ అన్నమాచార్య గొప్పతనం ఏంటి, అసలు ఈ అన్నమాచార్య థీసిస్ చేయాలనేటువంటి ఆలోచన మీకు ఎందుకు వచ్చింది? అందరూ ఒక చాలా మంది జనరల్ గా తక్కువ మంది ఈ ఏరియాని ఎంచుకుంటారు, మీకు ఆ మోటివేటింగ్ ఫ్యాక్టర్ ఏంటి అనేది మీ మాటలతో విద్దాం. షూర్ అండి. యాక్చువల్లీ ఏంటంటే ఇది కూడా ఈ ఒక విధంగా చూడాలంటే మా కూచిపూడి గురుగారు ఉమారామారావు గారు వల్లే ఆ ఆసక్తి అనేది నాకు కలిగింది, ఎందుకంటే ఆవిడకి తెలుగు సాహిత్యం పైన చాలా ఆసక్తి. యాక్చువల్లీ ఆవిడ ఎక్స్ప్లోర్ చేసినన్ని యూనో పదాలు తెలుగు వాగ్గేకార కాంపోజిషన్స్ చాలా తక్కువ మంది ఎక్స్ప్లోర్ చేశారు అన్ని. సో చిన్నప్పటి నుంచే అంటే వెన్ ఐ వాజ్ 16-17 నాకు అరంగేత్రం జరిగినప్పుడే ఆవిడ అప్పుడే నాకు కలదింటే మాట కంతుని ఆట చేస్తావా ఇది ఈ పాట అని ఆవిడ అప్పటి నుంచే చాలా షీ సమ్హౌ ఇన్కల్కేటెడ్ అన్నమాచార్య ఇన్ మై హెడ్ అండ్ తర్వాత ఆవిడను కామిశెట్టి శ్రీనివాసులు గారు హూ వాజ్ ద ఫస్ట్ డైరెక్టర్ ఆఫ్ ది అన్నమాచార్య ప్రాజెక్ట్ టీటీడీలో వాళ్ళిద్దరూ కలిసి కూడా చాలా కొలాబరేషన్స్ చేశారు అండ్ ఐ వాజ్ అ స్పెక్టేటర్
సో ఇవన్నీ నేను చూసి నాకు ముందు నుంచి ఇంట్రెస్ట్ ఉండింది సాహిత్యం పైన. ఎందుకంటే నేను ఎప్పటి నుంచో సూర్దాస్, తులసిదాస్, యూనో హిందీ లిటరేచర్ కూడా చాలా చదువుతూ ఉండేదాన్ని. సో బికాస్ ఆఫ్ దాట్ నాకు జేఆర్ఎఫ్ వచ్చి నేను పిహెచ్డి ప్రోగ్రాంలోకి ఎన్రోల్ అయినప్పుడు, అప్పుడు అనురాధ గారు, జనరల్ గారు, అనురాధ గారు కూడా ఆవిడ మేము షీ వాజ్ మై గైడ్. సో వీ వర్ జస్ట్ థింకింగ్ అనమాట ఏంటి చేస్తే బాగుంటుంది అనేది. సో ఐ న్యూ ఐ వాంట్ టు డూ సంథింగ్ ఆన్ వాగ్గేకర లిటరేచర్ అండ్ ఐ ఆల్సో న్యూ ఐ వాంట్ టు ఎక్స్ప్లోర్ నాయిక నాయక ప్రకరణస్. సో ఇవి రెండు కలిపి చేస్తే ఎలా ఉంటుంది అని అనుకున్నాము. తర్వాత అంటే మాకు అనిపించింది ఏంటంటే బికాస్ ఆఫ్ ది తిరుమల తిరుపతి దేవస్థానం అండ్ యునో దట్ ఎంటైర్ ప్రాపగేటరీ టూల్ వెహికల్, ఎక్కువ భక్తి సంకీర్తనలు ఇవే పాపులరైజ్ అయ్యాయి అన్నమాచార్యవి. కానీ మనము యాక్చువల్లీ ఆయన బల్క్ ఆఫ్ ద లిటరేచర్ చూస్తే 29 వాల్యూమ్స్ ప్రింటెడ్ ఉంటాయి మనకి అన్నమాచార్య సంకీర్తనల వాల్యూమ్స్, అందులో 3/4 శృంగార సంకీర్తనలు. కానీ వాటిని ఎక్కువగా ఎవరు ఎక్స్ప్లోర్ చేయలేదు ఫ్రమ్ ద పాయింట్ ఆఫ్ వ్యూ ఆఫ్ డాన్స్. మనకి చాలా తక్కువ సంకీర్తనలు పాపులారిటీ కనిపిస్తుంది మనకి ఇన్ ప్రాక్టీస్. సో వీ థాట్ వీ షుడ్ ఎక్స్ప్లోర్ దాట్ అండ్ దెన్ వీ కేమ్ టు ద కంక్లూజన్ దట్ సరే అలాంగ్ విత్ ఆ సాహిత్య భావాన్ని ఎక్స్ప్లోర్ చేస్తూ అదే దానికే మనము మన టెక్స్ట్ నుంచి కూడా నాయికా నాయక ప్రకరణలు తీసుకుని దానికి ఆపాదిస్తే ఎలా ఉంటుంది, మనకి దొరుకుతారా అసలు రకరకాల నాయికలు మనకు అన్నమాచార్య పాటల్లో దొరుకుతారా, ఇజ్ ఇట్ డస్ ఇట్ గో ఇన్ ట్యూన్ విత్ ది టెక్స్ట్ అనేది అదొక ఎక్స్ప్లోరేషన్ లాగా మొదలైంది. సో కామిశెట్టి శ్రీనివాసులు గారు ఆయన నాకు ఆల్మోస్ట్ హీ వాజ్ మై గైడ్ అండి త్రూ అవుట్ ది ఎంటైర్ ప్రాసెస్. సో ఆయనతోటి కూర్చుని మేము రసమంజరి, భానుదత్త, శృంగారమంజరి ఇలాంటి టెక్స్ట్ కూడా తీసుకుని చూసి చదివి తర్వాత పాటలు అలా మెల్లిగా 700 నుంచి 300కి వచ్చాయి. దెన్ వీ కేమ్ టు 140, ఐ రిమెంబర్ ద నంబర్ ఆల్సో. అండ్ దెన్ ఫైనలీ ఒక 52 సాంగ్స్ని షార్ట్ లిస్ట్ చేయగలిగాం. మాస్టర్ గారు ఎప్పుడూ అంటూ ఉండేవారు అనమాట, అన్నమాచార్య నాయకులు మనకు అర్థం కారు వాళ్ళు, ఇట్స్ నాట్ వెరీ ఈజీ అండ్ వాళ్ళు దోస్ నాయికాస్ దే డు నాట్ ఎడియర్ టు ఎనీ ఒక రూల్కి వాళ్ళు ఎడియర్ కారు. జీవనాయిక అనే పేరు ఇచ్చారనమాట మాస్టర్ గారు, ఆయనే అనేవారు వీళ్ళు జీవనాయికలు, దే ఆర్ ట్రూ టు లైఫ్ విమెన్ అని అంటూ ఉండేవారు. సో దట్స్ వై వెన్ నా పిహెచ్డి అయిపోయి నేను బుక్ పబ్లిష్ చేసినప్పుడు బేస్డ్ ఆన్ మై థీసిస్ ద నాయికాస్ ఆఫ్ అన్నమాచార్య అని, అప్పుడు నేను దానికి సంబంధించిన ప్రొడక్షన్ ఒకటి చేసినప్పుడు దానికి టైటిల్ కూడా నేను అప్పుడు జీవనాయిక అనే పెట్టాను. సో బికాస్ ఐ దట్ వాజ్ సో మచ్ ఇన్ మై మైండ్ ఆయన అన్నమాట. సో దట్ ఇస్ అబౌట్ ది జర్నీ ఆఫ్ ది పిహెచ్డి అండి. అంటే నేను సోలో ప్రెజెంటేషన్ చేశాను. సో ఒక 4 సెగ్మెంట్స్ లో అంటే ఆల్ ది డిఫరెంట్ మూడ్స్, డిఫరెంట్ వాళ్ళ డిఫరెంట్ యూనో వాళ్ళ భావాలు, వాళ్ళ ఎమోషన్స్, తర్వాత నాయికాస్ ఎలాగ మనకి డిఫరెంట్ స్వాధీనపతిక అంటాము, ఖండిత నాయిక అంటాము, అభిసారిక నాయిక అంటాము. సో ఇలాంటి నాయికలు ఆ కరెస్పాండింగ్ సాంగ్స్ తీసుకుని ఎక్స్ట్రాక్ట్స్ లాగా వీవ్ చేసి ఒక విడిడ ప్రొడక్షన్ బేస్డ్ ఆన్ దట్ అన్నమాట. వెరీ నైస్ అండి. మీరు అన్నమయ్య మీద ఇంత పరిశోధన చేశారు కాబట్టి మేబీ వి నీడ్ టు ఫైండ్ అన్ ఆపర్చునిటీ. ఎట్లంటే ఒక అన్నమయ్య మీద ఒక బ్యాలే, ఒక అన్నమయ్య సినిమా తీశారు అందరం చూసాం, బట్ అది మనకు కూచిపూడి నృత్యంలో ఒక బ్యాలే లాగా ఉంటే ఎలా ఉంటుంది అంటే ఆయన రాసినటువంటి గొప్ప గొప్ప కీర్తనలు తీసుకొని పెట్టేసి చేస్తే మేబీ సంథింగ్, ఒకటి మీ మైండ్ లో ఒక ఆలోచన వేస్తున్నాను, ఆలోచించండి. ఓ ష్యూర్ అండి. యాక్చువల్లీ కొన్ని ఉన్నాయి, అంటే అప్పుడు ఉమా ఆంటీ కూడా చేశారు అలమేలు మంగ విలాసం అని, ఆవిడ ఒకటి అన్నమాచార్య కీర్తనలు తీసుకుని చేశారు. వెంపటి మాస్టర్ గారు కూడా అన్నమయ్య అని బ్యాలే చేశారు. కానీ ఇఫ్ ఐ వర్ టు డూ ఇట్ నేను ఆయన లైఫ్ కంటే యాక్చువల్లీ ఆయన వర్క్ మీద నాకు కాన్సన్ట్రేషన్ ఎక్కువ. సో అంటే డిఫరెంట్ పర్స్పెక్టివ్ లో చూపించడం అనేది డిఫరెంట్ పర్స్పెక్టివ్. అంటే చాలా మందికి మనకు అన్నమయ్య గురించి కొన్ని విషయాలు కొంతమందికి తెలుసు, అందరికి అన్ని తెలియదు. సో కాబట్టి కొంచెం దాన్ని హౌ డు వి టేక్ ఇట్ టు ద నెక్స్ట్ లెవెల్ అనేది. అండ్ నాట్ ఓన్లీ ఆయన సంకీర్తనలు మాత్రమే కూడా కాకుండా ఈవెన్ ఆయన శృంగార మంజరి అనే ఒక మంజరి ద్విపద కూడా రాశారు.
అలమేలు మంగా శతకం, ఆయనవి వేరే వర్క్స్ కూడా ఉన్నాయి. అయినవే కాకుండా తాళ్లపాకం, మొత్తం తాళ్లపాక పోయిట్స్ వే చాలా వర్క్స్ ఉన్నాయి విచ్ వి నీడ్ టు బ్రింగ్ అవుట్. చాలా చక్కటి పరిశోధన అండి, అన్నమయ్యకు సంబంధించి ఇంత వర్క్ చేశారు మీరు. అది కూడా గొప్ప గొప్ప వాళ్ళతో, కామశెట్టి శ్రీనివాసులు గారు లాంటి వాళ్ళతో పనిచేసేటువంటి అదృష్టం అనేది చాలా కొద్ది మందికి దక్కుతుంది. మీరు నిజంగా అదృష్టవంతురాలని చెప్పి అనుకుంటున్నా విషయంలో. మహానుభావులు వారు ఈ మధ్యనే పైలోకానికి వెళ్ళిపోయారు. ఎంతో పరిశోధన మొదటి నుంచి అన్నమయ్య ప్రాజెక్టు తొలినాళ్ళ నుంచి కూడా ఆయన పూర్తిగా దానికి జీవితాన్ని వెచ్చించినటువంటి అతి కొద్ది మంది వ్యక్తుల్లో కామశెట్టి శ్రీనివాసులు గారు ఒకరు. అయితే ఇప్పటిదాకా మీరు ఎక్స్ప్లెయిన్ చేసినటువంటి ఈ అన్నమయ్యకి సంబంధించిన వర్క్స్ మీద ఏమన్నా మన ప్రేక్షకులందరూ చూసి దాన్ని కోరిలేట్ చేసుకునేటట్టుగా ఏమన్నా చూపించేటువంటి అవకాశం ఉందా? తప్పకుండా అండి. యాక్చువల్లీ జీవనాయిక నేను మీకు చెప్పాను కదా, నేను ప్రొడక్షన్ చేశాను జీవనాయిక అని. దానికి సంబంధించిన చిన్న చిన్న ఎక్స్ట్రాక్ట్స్ తోటి మేము ఒక ఒక వీడియో అప్పుడు తయారు చేసాము బై అ వెరీ బ్రిలియంట్ యంగ్ వీడియోగ్రాఫర్ సంతోష్ అని, అతను చేశాడనమాట. సో అది డెఫినెట్గా చూద్దామండి. అది జీవనాయిక అన్ని ఎక్స్ట్రాక్ట్స్ ఉంటాయి మనకు అందులో, అలమాచార్య సాంగ్స్ ఆ ప్రొడక్షన్ నుంచి ఎక్స్ట్రాక్ట్స్ అన్ని ఉంటాయి. ఆసమ్ అండి, ఆసమ్. చూద్దాం సార్ మనం. Oh,
అన్నమయ్య సో ఈ పరిశోధన గ్రంథం సమర్పించారు పిహెచ్డి ఇది ఒక పార్ట్ మీరు ఇప్పుడు మనకు ఈ కావ్యాలు ప్రబంధాలు అంటుంటాం మనం సాంస్క్రిట్ లో కావ్యాలు మేబీ తెలుగులో ప్రబంధాలు అనమాట అసలు వీటి ఆ సారూప్యత ఏంటి అసలు ఈ ప్రబంధాల్లో మీరు కొంత వర్క్ చేశారని చెప్పి విన్నాను నేను అంటే దాని గురించి కొన్ని వివరాలు పంచుకుంటే బాగుంటుంది ప్రబంధం అనేది అది టిపికలీ మన తెలుగు సాహిత్యానికి సంబంధించిన ప్రక్రియ అది సో మనకి ఎస్పెషలీ డ్యూరింగ్ ద విజయనగర పీరియడ్ మనకి ప్రబంధ కావ్యాలు అనేవి వరుసగా యునో ఎస్పెషలీ అష్టదిగ్గజాలు మన కృష్ణదేవరాయల వారి కోట్లో అష్టదిగ్గజాలు వాళ్ళు రచించినటువంటి మహత్తరమైనటువంటి యునో పోయెటిక్ బ్రిలియన్స్ ఇస్ కన్వేడ్ త్రూ ద ప్రబంధస్ సో మనకి ప్రబంధం అనేది యాక్చువల్లీ డిఫరెంట్ డిఫరెంట్ యునో కానటేషన్స్ ఉన్నాయి మనకి మ్యూజికలీ దెర్ ఇస్ సంథింగ్ కాల్డ్ అ ప్రబంధం అది సంగీత రత్నాకర అనే టెక్స్ట్లో ఎక్స్ప్లోర్ చేశారు లిటరీ వైజ్ దెర్ ఇస్ సంథింగ్ కాల్డ్ అ ప్రబంధం కానీ సంస్కృతంలో మనకి వీటన్నిటిని కావ్యాలని అంటాము తెలుగులో మాత్రం దీన్ని ప్రబంధం అని దానికి ఒక విశిష్టమైన స్వరూపం ఇచ్చారు అందులో 18 క్యారెక్టరిస్టిక్స్ ఉంటే అది ప్రబంధం అని అన్నారనమాట సో దట్స్ వెరీ ఇంట్రెస్టింగ్ ఎందుకంటే మనకి ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక పురవర్ణన్ ఉండాలి ఒక సముద్ర వర్ణన్ ఉండాలి ఒక పర్వత వర్ణన్ ఉండాలి లవ్ ఉండాలి రతి షుడ్ బి దేర్ విరహం ఉండాలి జూదం ఉండాలి అండ్ ఉద్యానవనములు విహారాలు ఉండాలి ఇవన్నీ ఉంటేనే అది ప్రబంధం యు హ్యావ్ థింగ్స్ లైక్ యునో యాత్రలు ఫర్ ఎగ్జాంపుల్ తీర్థయాత్రలు దండయాత్రలు యూనో ఇలాంటివి ఉంటేనే అది ప్రబంధం సో ఇలాగ ఒక 18 క్యారెక్టరిస్టిక్స్ ఇచ్చారు ప్రబంధానికి అండ్ దట్స్ వెరీ ఇంట్రెస్టింగ్ ఎందుకంటే మనం ఏ ప్రబంధం తీసుకున్నా ఆముక్త మాల్య తీసుకున్నా మనుచరిత్ర తీసుకున్నా ఏది తీసుకున్నా మనకి క్వాలిటీస్ అన్నీ అందులో కనిపిస్తాయి ఒక వివాహం అనేది ఒకటి ఉండాలి ఒక యునో దెర్ ఆర్ సో మెనీ ఎలిమెంట్స్ దెర్ ఆర్ 18 ఎలిమెంట్స్ విచ్ హ్యావ్ టు బీ దేర్ ఇన్ ద ప్రబంధ So I was very intrigued by these oka rendu oka article kuda deen gurinchi nenu basically rasanu eppudu sometime back so I worked on specific oka rendu padyalu primary ga nenu okata aamuktamalyada padyam okati manucharitralo opening prayer section mangalacharanam section lo saraswati padyam okati untundi so dani meeda kuda nenu work chesanu so that way I'm very fascinated anamata by prabandha literature endukante the way you can explore ideas you don't it's very very intriguing it's very interesting for a abhinaya exponent to look at prabandha literature very interesting ante dani sambandhichi emanna meeru prekshakalaku chupicheyatuvanti idi emanna undam dekara ante Definitely, Andi. Na Saraswati Padyamu chudochu. You can see the Saraswati Padyam, Andi.
విద్యామాత సరస్వతీదేవి గురించి చక్కటి అభినయంతో కూడినటువంటి ప్రదర్శన మాకు చూసేటువంటి అవకాశం కల్పించారు అనుపమ గారు, చాలా చాలా చక్కగా ఉంది. చాలా చాలా థ్యాంక్స్. ఇది దిస్ ఈస్ ద టాపిక్ దట్ ఇస్ వెరీ క్లోజ్ టు మై హార్ట్ అని మీకు తెలుసు, బట్ దీన్ని అడగకుండా ఉండలేను మిమ్మల్ని. ఈ అన్నమయ్య పరిశోధనలతో కొద్దిగా గొప్ప సంబంధం ఉందన్న టాపిక్ కిందనే నేను ఎప్పుడు దీన్ని ట్రీట్ చేస్తూ ఉంటాను. ఈ 33,000 కీర్తనలు మనకు అందిస్తే తొలి తెలుగు వాగ్గేయకార పదకవిత పితామ అంటాం మనం. దాంట్లోంచి మనకు ఒక 14,000-12,000 అందుబాటులోకి వచ్చాయి, దొరికాయని చెప్పి అన్నారు. దాంట్లోంచి మేబీ ఒక 2,000 కీర్తనలు సంగీత పరంగా కంపోజ్ చేసి స్వరాలు అల్లి ఉన్నాయి. దాంట్లోంచి మహా అయితే ఒక 50-70 పాటలకో శాస్త్రీయ నృత్య పరంగా చేయడానికి అనువుగా ఉన్నటువంటి పాటలు మనం చూస్తూ ఉంటాం. ఈ లోటుని అధిగమించాలి. ఇది ఇన్ని గొప్ప గొప్ప పాటలు అందించినటువంటి గొప్ప వాగ్గేయకారులోంచి ఒక 50-60 పాటల్లోకే మనం లిమిట్ చేయాల్సినటువంటి పరిస్థితి ఉండకూడదు అని చెప్పి ఒక చిన్న ప్రయత్నం సిలికాన్ ఆంధ్ర మ్యూజిక్ పర్ఫార్మింగ్ ఆర్ట్స్ అండ్ డాన్స్ అకాడమీ నాట్య కీర్తనం అనేటువంటి ఒక ప్రాజెక్ట్ ద్వారా ఒక చిన్న ప్రయత్నం చేసింది. దాంట్లో మీరు లీడ్ రోల్ తీసుకున్నారు. ఈ అన్నమాచార్య ట్రాక్కి తీసుకొని దాదాపుగా 10 పాటలు చాలా విరివిగా ప్రాచుర్యంలో డాన్స్ పరంగా ప్రాచుర్యంలో లేనటువంటి పాటలు కీర్తనలు తీసుకొని వాటికి మీరు నృత్య రీతులు సమకూర్చి దానికి ఒక ఆడియో ప్రొడక్షన్ చేసి మనము సంపద గురువులందరికీ మనం దాని గైడెన్స్ లాగా ఇచ్చి అందరికి అందుబాటులో చేశాము. అదే కాకుండా ప్రఖ్యాత నర్తకీమణులు, అప్కమింగ్ ప్రాక్టీషనర్స్, డాన్స్ ప్రాక్టీషనర్స్, యంగ్ సెలబ్రిటీస్ అందరినీ పట్టుకొచ్చి ఒక చోటికి వాళ్ళతో కూడా మనం ప్రదర్శన ఇచ్చి చేయడం వల్ల చాలా కొన్ని 1,000 మంది దాన్ని చూసి ఆనందించి చాలా చక్కగా ఉందని చెప్పి మంచి స్పందన తెలియజేశారు. అయితే ఇదంతా ఎందుకు చెప్తున్నానంటే ఈ ఉపోద్ఘాతం అంతా ప్రేక్షకులకి నాట్యకీర్తనం అంటే తెలియదు కాబట్టి బ్యాక్గ్రౌండ్ ఇచ్చాను నేను. ఈ నాట్యకీర్తనంలో మీరు ఈ పాటలు కొన్ని ఎంచుకొని దానికి ఈ నృత్య రీతులు సమకూర్చారు. ఈ పాటలను మనము మొన్న కూచిపూడి భరతనాట్యం శాస్త్రీయ నృత్యాల ద్వారా మనం ప్రదర్శన ఇప్పించాం. అంటే ఈ రెండింటికి ఎంతో కొంత నృత్య రూపంలో డాన్స్ దీంట్లో తేడా ఉంటుంది. మీరు చేసినటువంటి కొరియోగ్రఫీ ఎలా చేశారు, దేని దృష్టిలో పెట్టుకొని చేశారు? అసలు కూచిపూడిని ఎక్కువ ఫోకస్ పెట్టుకొని చేశారా, భరతనాట్యం పెట్టుకొని చేశారా, లేదంటే అందరికీ పనికొచ్చే విధంగా చేశారా? దాంట్లో ఉండేటువంటి ఛాలెంజ్ని ఎలా అధిగమించారు మీరు? అంటే ఇట్ మే నాట్ బి 100% క్లీన్ సొల్యూషన్ ఫర్ బోత్, ఎందుకంటే ఇట్ వోంట్ వర్క్ దట్ వే, బట్ యాజ్ క్లోజ్ యాజ్ పాసిబుల్ సో పీపుల్ కెన్ మేక్ యూజ్ ఆఫ్ ఇట్ అనే ఉద్దేశంతో మనము చేసి అందించడం జరిగింది. అది ఒక పార్ట్ ఆఫ్ ద క్వశ్చన్. సెకండ్ పార్ట్ ఆఫ్ ద క్వశ్చన్ ఏంటంటే, మనము ఇతిహాసాలు చరిత్ర వీటిని మనం సృష్టించలేము, ఉన్నవి
కొత్త ధనాన్ని తేలేము అని చెప్పి అన్నాము. అలా అయినాంటి సందర్భం నుంచి కూడా మనం కొత్త 10 పాటలు తెచ్చి చూపించాము. ఇంకా దీంట్లో ఎంత స్కోప్ ఉంది, ఈ వచ్చేటువంటి ఈ మిగతా ఎంతో మంది శాస్త్రీయ నృత్యాలని ప్రాచుర్యంలో తీసుకురావడంలో కొన్ని ఎంతో వందల వేల మంది కళాకారులు కృషి చేస్తూ ఉన్నారు వాళ్ళ వాళ్ళ రీతుల్లో వాళ్ళ వాళ్ళ పరిధుల్లో. వారికి మీరు ఇచ్చేటువంటి సందేశం ఏంటి దీనికి అంటే, వాళ్ళు ఏం చేయొచ్చు, చేసి ఏదో పాత దాన్ని దాన్ని వాళ్ళ గురువులు నేర్పిందో అంత గురువులు నేర్పిన దానిలో ఫాలో అవటం ఒక ఎత్తు అయితే, కొత్తగా వాళ్ళంతా వాళ్ళు ఒక పరిశోధన పరంగా ఒక నేను ఇది చేయొచ్చు ఇది కొరియోగ్రఫీ చేయొచ్చు అనేటువంటి చేయడానికి ఈ అన్నమయ్య ఈ రామదాసు లాంటి వాగ్గేయకార కీర్తనలో ఎంత స్కోప్ ఉంది అనే దాని గురించి మీ అభిప్రాయం. మనకి అంటే నాట్య కీర్తనం ప్రాజెక్ట్ చేస్తున్నప్పుడు యూనో ఇవన్నీ సమకూర్చి సో మెనీ ఫ్యాక్టర్స్ వీటన్నిటిని మనం ఒక చోట చేర్చి తర్వాత వాటిని ఆ ఛాలెంజెస్ ని మనం ఎలా ఫేస్ చేసాము అండ్ వాట్ వాజ్ ది యునో హౌ డిడ్ వి పుల్ ఇట్ ఆఫ్ అనేది మీ క్వశ్చన్ ఫస్ట్ది. సో అది యాక్చువల్లీ ఫస్ట్లీ మీరు అన్నట్టు ఇన్ని వేల సంకీర్తనలు మనకి యాక్చువల్లీ ఐ వుడ్ ఎందుకంటే పద సాహిత్యం అది, దాన్ని పదమన్నా సంకీర్తనం అన్నా ఇట్ డజంట్ మ్యాటర్. ఇన్ని వేల పదాలు మనకి ఉండగా మనం మీరు అన్నట్టు ఒక 50 పదాలు ఒక 60 పదాలు తప్ప మనకి ఎక్కువగా అభినయానికి కానీ నృత్యానికి కానీ మనకి ఎక్కువగా కనిపించవు. ఆల్సో దీనికి ఐ థింక్ రెండు కారణాలు ఉన్నాయి. ఒకటి ఏంటంటే అన్నమాచార్య పద కవిత ఎలా ఉంటుందంటే మనకి అది తెలుగైనా అందులో బోల్లన్ని ఇన్ఫ్లుయెన్సెస్ ఉంటాయి, మనకి ద్రావిడాంధ్ర భాష ఉంటుంది, రకరకాల పదాలు ఉంటాయి, అది ఒక్కొక్కసారి చదవంగానే మనకు అర్థం కావు ఆ పాటలు. దిస్ కుడ్ బి వన్ ఆఫ్ ది రీజన్స్. అంటే మనకి ఒక సులువుగా ఒక క్షేత్రయ పదంలో కూడా చాలా దేర్ ఆర్ చాలా ఇంట్రికసీస్ ఉంటాయి, కానీ ఆ తెలుగు మనకు అర్థమవుతుంది చదవంగానే. ఒక రామదాసు కీర్తన మనకు అర్థమవుతుంది, అన్నమాచార్య అర్థం కావడం చాలా కష్టం. ఇన్ఫ్యాక్ట్ ప్రేక్షకులకి దే విల్ ఫైండ్ ఇట్ వెరీ ఇంట్రెస్టింగ్ టు నో దట్ ఇట్ హీఈస్ ద ఓన్లీ వాగ్గేకార, అన్నమాచార్య ఈజ్ ఓన్లీ వాగ్గేకార ఫర్ హూమ్ వీ హ్యావ్ అ డిక్షనరీ. అన్నమాచార్యకి ఆయన వాడే పదాలకి మాత్రమే ఒక నిఘంటు ఉంటుంది. రవ్వ శ్రీహరి గారు ఒక ఎలాబరేట్ నిఘంటు తయారు చేశారు అన్నమాచార్య పదాలు అర్థం కావడానికి. సో దెర్ ఆర్ మెనీ డిఫికల్టీస్ అట్ డిఫరెంట్ లెవెల్స్, కానీ దట్ ఈస్ నాట్ అన్ ఎక్స్క్యూజ్. నేను అది అంటున్నాను అంటే మ్యూజిషియన్స్ డాన్సర్స్ వాళ్ళ యాటిట్యూడ్ ఎలా ఉండాలంటే దట్ ద లాంగ్వేజ్ అండర్స్టాండింగ్ ద లాంగ్వేజ్ అండర్స్టాండింగ్ ది ఇంట్రికసీ అదొక లిమిటేషన్ అవ్వకూడదు. వాళ్ళు ముందుకెళ్ళి అవి తీసుకుని ఆ పాటలు వాటి మీద వర్క్ చెయ్యాలి. అండ్ అనదర్ అడ్వాంటేజ్ హియర్, మనకు అన్నమాచార్య సాహిత్యంలో అడ్వాంటేజ్ ఏంటంటే మనకి ఆయన ప్రతి ఒక్క జానర్ని కవర్ చేశారు. శృంగార సంకీర్తనలే కాదు, మనం యాక్చువల్లీ ఆయన మొత్తం కార్పస్ చూస్తే మనకి ఉత్సవ సంప్రదాయ పాటలు ఉంటాయి, ఆధ్యాత్మ పరంగా చూస్తే మనకి వైరాగ్య సంకీర్తనలు ఉంటాయి, మానస బోధం ఉంటుంది, యూనో విజ్ఞాన చర్చ ఉంటుంది, సామాజిక రుగ్మతల మీద కూడా సామాజిక పరిస్థితులను బట్టి కూడా చాలా సామాజిక పరిస్థితులు, దేర్ ఆర్ సోషియో పొలిటికల్ ఎవ్రీ ఆస్పెక్ట్. మనకి పల్లె పాటలు ఉంటాయి, జానపదాలు ఉంటాయి, సంవాదాలు ఉంటాయి, చెంచు పాటలు ఉంటాయి. అసలు ఆయన కవర్ చెయ్యని జానర్ అనేది మనకి కనిపించదు. మరి అలాంటప్పుడు వై ఆర్ వి రెస్ట్రిక్టింగ్ అవర్ సెల్వ్స్? ఇటుపక్క మనం ఆయన కంపోజ్ చేసిన సంస్కృత పదాలని చూసినా దెర్ ఇస్ నో గాడ్ హెడ్ ఆఫ్ వైష్ణవిజం దట్ హీ హాజ్ నాట్ టచ్డ్. ఆయన శ్రీరాముల మీద, శ్రీకృష్ణుల వారి మీద, ఎవరి మీద అసలు ఆయన కంపోజ్ చెయ్యని పాట, చెయ్యని జానర్ అనేది మనకు కనిపించదు. సో అలాంటి రేంజ్ ఉంది మనకి ఈ పాటలకి. ఉత్సవ సంప్రదాయాలకే మనం ఒక మొత్తం సెక్షన్, ఒక మొత్తం నాటకీర్తనం జస్ట్ వీ కెన్ డూ ఫర్ ఉత్సవ సంప్రదాయం ఇట్ సెల్ఫ్. సో అలాంటి మనకి స్కోప్ ఉంది. అండ్ అంటే కంపేర్డ్ టు ఆల్ ది అదర్ వాగ్గేకారస్, అంటే తెలుగులో మనకి ఇప్పటివరకు తెలిసిన వాగ్గేకారాలు అంటే వాగ్గేకార లిటరేచర్ మనం చూస్తే ద రేంజ్ అండ్ ఆర్టిస్ట్రీ మనకి ఏదైతే అన్నమాచార్య ఆర్ తాళ్ళపక్క పోయిట్స్ లో కనిపిస్తుందో that range is not visible in everybody. So if they have their limitation ante vaalla genres lo vaallu compose chesaru kani anni manam oka degra veskon chuste manaki inkokka 100 ellu mana new pieces create chesina
ఈ సారస్వతం ఎండ్ అవ్వదు. ఇది ఇది ఎప్పటికీ అలా నడుస్తూనే ఉంటుంది, నడుస్తూనే ఉంటుంది. దానికి తోడు ఇంకా మనం ఇఫ్ యూఆర్ ఏబుల్ టు బ్రింగ్ ఇన్ అదర్ లిటరేచర్ లైక్ యక్షగాన లిటరేచర్, బ్రింగ్ ఇన్ యూనో ప్రబంధ లిటరేచర్, ఇవన్నీ కూడా మనం తీసుకొచ్చి వీటిని కూడా విజువలైజ్ చేయాలి అని మనం అనుకుంటే ఇట్ ఈస్ ఎండ్లెస్. ది ఎంటైర్ పాసిబిలిటీస్ ఎండ్లెస్. సో ఎస్, మై అడ్వైస్ వుడ్ డెఫినెట్లీ బి టు ది యునో యంగర్ టీచర్స్ ఆఫ్ డాన్స్, యంగర్ టీచర్స్ ఆఫ్ యునో మ్యూజిక్, దట్ ఉన్న సాహిత్యాన్ని ఎక్స్ప్లోర్ చేసి. బికాస్ ఈ మధ్యనే మనకి దిస్ ఇస్ అన్ ఏజ్ ఆఫ్ టెక్నాలజీ. మీరు జస్ట్ తిరుమల .eorg యునో ebooks.org లో వెళ్తే అన్ని 29 వాల్యూమ్స్ మనకు అక్కడ ఉన్నాయి. ఇట్స్ నాట్ ఈవెన్ దట్ మనం వెళ్ళి ఇప్పుడు టీటీడీ అవుట్లెట్లోనే ఆ 29 వాల్యూమ్స్ కొనుక్కోవాలని ఏం లేదు మనకిప్పుడు. ఏది అంటే మనం అట్ క్లిక్ ఆఫ్ అ బటన్ ఎవ్రీథింగ్ ఇస్ అవైలబుల్, ఇన్ఫర్మేషన్ ఇస్ ఆల్ దేర్. ఆల్ ద సాంగ్స్, ఆల్ ద ప్రింటెడ్ సాంగ్స్ ఆర్ అవైలబుల్ ఆన్ ద టీటీడీ వెబ్సైట్స్. ఆ పాటలు చూడండి, వెతకండి, యునో సర్చ్ ఫర్ ఇట్, సర్చ్ ఫర్ మెటీరియల్. కానీ ఒకటేంటంటే ఎఫర్ట్ ఉండాలి. ఇప్పుడు ఒక పాట ఇది నాకు అర్థం కాదు అని మనం పక్కకు పెట్టడానికి వీల్లేదు. అర్థం కాకపోతే దాని అర్థం తెలిసిన వాళ్ళ దగ్గరికి వెళ్ళాలి, మనం వెతుక్కుంటూ వెళ్ళాలి. మనని వెతుక్కుంటూ రాదు నాలెడ్జ్ అనేది, వీ హ్యావ్ టు గో ఇన్ సర్చ్ ఆఫ్ ఇట్. సో మనం ఇఫ్ యూ గో ఇన్ సర్చ్ ఆఫ్ ఇట్, ఎస్ డెఫినెట్లీ ఐ థింక్ మోర్ అండ్ మోర్ సాంగ్స్ హ్యావ్ టు కమ్ అవుట్ ఇన్ టు ది పబ్లిక్ డొమైన్. అండ్ దట్ ఈస్ పాసిబుల్ ఓన్లీ ఇఫ్ అదొక పెద్ద ఎత్తున మ్యూజిషియన్స్ డాన్సర్స్ అందరు కలిపి ఒక పెద్ద ఎత్తున ఒక ఉద్యమం లాగా దాన్ని చేస్తే తప్ప మనకి పబ్లిక్ డొమైన్ లోకి రావడం కష్టం. We get stuck in our own limitations. Exactly. Yeah. అది మనకు అంటే కొంతమందికి ఏంటంటే చేయాలని ఉన్నా కూడా చేస్తే ఇది ఎలా ఉంటుందో, క్రిటిక్స్ ఏమంటారో, తప్పు చేస్తానేమో, అలాంటి కొన్ని ఇన్హిబిషన్స్ కూడా కొంతమందికి లిమిట్ చేస్తున్న ఇంట్రెస్ట్ ఉన్నా కూడా. సో దానికి మీరేమంటారు అంటే ఎందుకంటే అన్నమయ్య అంటే కొంచెం కాంప్లెక్స్ లిటరేచర్, అది చేస్తే తప్పు అంటారేమో, తప్పు పోతుందేమో, తప్పు చేస్తున్నానేమో అనేటువంటి అంటే అట్లా ఎవ్రీబడి థింక్స్ దట్ వే. ఇట్ హాస్ టు స్టార్ట్ సమ్వేర్, తప్పు చేయొచ్చు, దాన్ని కరెక్ట్ చేసుకోవచ్చు. సో అంటే ఎలా అధిగమించాలి దాన్ని? చూడండి, తప్పు అనేది ఎప్పుడు చేస్తాం మనం అంటే మనం సరిగ్గా రీసెర్చ్ చేయకపోతే తప్పు జరుగుతుంది. ఇప్పుడు మనం ఒక్కొక్క ఏ కీర్తన తీసుకున్నా, ఏ పదం తీసుకున్నా దానికి ఒక 5-6 లెవెల్స్ లో మనం రీసెర్చ్ చేయాల్సి వస్తుంది. ఒకటేంటంటే ఫస్ట్ లిటరల్ గా ఆ సాహిత్యం మనకు అర్థం కావాలి. సో దానికి ఒక లాంగ్వేజ్ ఎక్స్పర్ట్ తోటి మనం కూర్చోవాలి. ఆ తర్వాత ఆ పోయెట్ ఫిలాసఫీ ఏంటి, ఆ పోయెట్ అంటే ఆ పోయెట్ రాసిన ఏ అంబ్రెల్లా కింద రాశాడు. అంటే ఇప్పుడు మనకి తాళ్ళపాక పోయెట్స్ అంటే మనకు తెలుసు వాళ్ళు విశిష్టాద్వైతం ఎక్కువ ఫాలో అయ్యారు, అంటే దే వర్ ఆల్ ప్రొపగేటర్స్ ఆఫ్ దట్ ఫిలాసఫీ. తర్వాత ఆ చిత్తూరు డిస్ట్రిక్ట్ ఆ రీజన్ ఉండడం వల్ల తమిళ్ వర్డ్స్ ఇటు మనకి మరాఠీ వర్డ్స్ కనిపిస్తాయి ద్రావిడ ఆంధ్ర భాష. సో యూ హ్యావ్ టు గో ఫ్రమ్ ద పాయింట్ ఆఫ్ వ్యూ ఆఫ్ అండర్స్టాండింగ్ అ సాంగ్ ఆన్ 3 లెవెల్స్ అండి, అకార్డింగ్ టు మీ. ఒకటేంటంటే దానికి కాంటెక్స్ట్ అర్థం చేసుకోవాలి, దాని కంటెంట్ అర్థం చేసుకోవాలి, దాని కోర్ అర్థం చేసుకోవాలి. ఈ మూడు అర్థం చేసుకుంటే తప్పు జరిగే ఛాన్స్ తక్కువ. అండ్ దెన్ దాన్ని విజువలైజ్ చేయాలి. సో అప్పటికీ కూడా తప్పు అనే నన్ను అంటే దృక్పథంలో తేడా ఉండొచ్చు. హ్యావ్ హ్యాండిల్డ్ అ సాంగ్ ద సేమ్ వే యాజ్ సంబడీ ఎల్స్ వుడ్ హ్యాండిల్ ఇట్. అదే ఆ సాహిత్యంలో ఉండే అర్థాన్ని ఇంటర్ప్రెట్ చేసుకునేటువంటి విధానంలో మార్పు ఉన్నప్పుడు ఆటోమేటిక్గా కొరియోగ్రఫీ కూడా యూ విల్ సీ డిఫరెంట్ ప్రాబ్లమ్. అంతే. సో బట్ తప్పు కెన్ హ్యాపెన్ ఓన్లీ ఇఫ్ యు ఆర్ డూయింగ్ అ వెరీ సర్ఫేస్ జాబ్. పెరిఫరల్ జాబ్ చేస్తే తప్పు జరగచ్చు. ఇంటర్ప్రిటేషన్స్ రకరకాలు ఉంటాయి. ఇప్పుడు ఒకటే పాటని వెంపటి మాస్టర్ గారు ఇంటర్ప్రిట్ చాలా డిఫరెంట్ గా చేస్తారు, మా ఆంటీ చాలా డిఫరెంట్ గా చేస్తుంది. సో ఇంటర్ప్రిటేషన్ లో తేడాలు ఉండొచ్చు, కానీ ఇది తప్పు అనలేము, అది తప్పు అనలేము. ఎందుకంటే తెలుసుకుని చేశారు, దే హావ్ డన్ ఇట్ విత్ కంప్లీట్ అండర్స్టాండింగ్. సో ఆ తప్పు అనేది తీసేయాలి. ఇన్స్టెడ్ ఆఫ్ దట్ యూ హ్యావ్ టు బ్రింగ్ ద రీసెర్చ్ యునో క్వాలిటీ. అప్పుడు తప్పు జరగదు. ఇంటర్ప్రిటేటివ్, ఎస్ దేర్ బి మెనీ ఇంటర్ప్రిటేషన్స్. నాట్య కీర్తనం సంబంధించినటువంటి ఒక చిన్న
ఒక క్లిప్ చూద్దాం. మొన్న ఈ మధ్యన మనం పర్ఫార్మెన్స్ అరేంజ్ చేసాం కదా నాటకేంద్రంలో, ఫేజ్ వన్ ప్రాజెక్ట్ లో ఒక 10 పాటలు అన్నమయ్య పాటలు ఏవైతే మనం కొరియోగ్రఫీ చేయించి డాన్స్ చేయించామో ఆ చిన్న దానికి సంబంధించినటువంటి ఒక క్లిప్పింగ్ ఇప్పుడు చూద్దాం. దానికంటే ముందు క్లిప్పింగ్ చేసే ముందు ఇందాక మీరు అన్ని కవర్ చేశారు, మేబీ ఆ భరతనాట్యం కూచిపూడి ఆ డిఫరెన్స్ దాన్ని హౌ డిడ్ వి ఓవర్కమ్ అనేది కొంచెం టచ్ చేసేసారు. యాక్చువల్లీ నేను ఇనిషియల్ గా దీనికి మ్యూజిక్ ప్లాన్ చేస్తున్నప్పుడే నాకు ఎక్కడో ఇన్ ద బ్యాక్ ఆఫ్ మై మైండ్ ఉండింది ది ఐడియా దట్ ఒకవేళ మనం దీన్ని మల్టీ స్టైలిస్ట్ కి ఇస్తే, ఇటు భరతనాట్యం చేసేవాళ్ళు కూచిపూడి వాళ్ళు కూచిపూడి చేసేవాళ్ళకు కూడా మనం ఈ పాటలు రెండు స్టైల్స్ వాళ్ళు ఇంటర్ప్రిట్ చేయాలంటే వాట్ కెన్ బి ద వయా మీడియా అనేది నా మైండ్ లో ఉండింది. బట్ ఎస్ డెఫినెట్లీ రిథమ్ వైజ్ ఇంకొంచెం కూచిపూడి వైపు మేము యూనో లీన్ అయ్యాము, ఎందుకంటే దట్ ఈస్ అవర్ ట్రెడిషన్, నేను నేర్చుకున్న ట్రెడిషన్ అది కమింగ్ ఫ్రమ్ ద బ్యాక్గ్రౌండ్ ఆఫ్ కూచిపూడి. సో ద స్పీడ్ యునో అండ్ ది రిథమిక్ వేరియేషన్స్ అనేది కొంచెం కూచిపూడి వైపు ఎక్కువగా ఇన్కార్పొరేట్ చేసాం. అందుకే ఒక రెండు కీర్తనల్లో కూడా భరతనాట్యం ఆర్టిస్ట్ దే ఫౌండ్ ఇట్ వెరీ ఫాస్ట్, సో వాళ్ళు అన్నారనమాట ఓ దిస్ ఇస్ వెరీ ఫాస్ట్ ఫర్ అస్ అంటే వీఆర్ వెరీ వి ఎంజాయ్డ్ ఇట్ కానీ ఇట్స్ మచ్ ఫాస్టర్ దెన్ వాట్ వీఆర్ యూస్ టు అని అన్నారు. సో ఐ అండర్స్టాండ్ దాట్ కానీ వీ వర్ ఏబుల్ టు ఓవర్కమ్, ఎస్పెషలీ అభినయ రిలేటెడ్ పీసెస్ లో అసలు మనకి ఆ ప్రాబ్లమే రాలేదు. ఎందుకంటే మ్యూజికలీ ఆల్సో మ్యూజిక్ పరంగా వీ యూస్డ్ అ వెరీ యునో ద మెథడాలజీ విచ్ ఇస్ అడాప్టివ్ టు బోత్. అంటే ఆ టిపికల్ కూచిపూడి నృత్య సంగీతం అనేది ఆ బాణి వి డిడ్ బ్రింగ్ ఇన్ సో మచ్ so that you know any stylist can pick it up and dance anedi aa intention toti because we had wonderfully trained Carnatic you know musicians singing for us. So we tried to keep the bani also in such a way that you know both can adapt rhythmic components lo konni konni places lo it was kuchipudi heavy kani konni places lo we were able to you know bring a very neutral effect anamata renditki. అంటే మన ఉద్దేశం ఏంటంటే ఇది ఇలా చేయొచ్చు అని చూపించడం ఉద్దేశం. సో ఇట్స్ అప్ టు ద డాన్సర్స్ ఎనీ దే కెన్ చేంజ్ ద వే దే వాంట్, దే కెన్ కంప్లీట్లీ కమ్ అప్ విత్ డిఫరెంట్ కొరియోగ్రఫీ. మన ఉద్దేశం ఏంటంటే ఈ కీర్తనలు ఈ డాన్స్ శాస్త్రీయ నృత్యాల ద్వారా ప్రాచీనంలోకి రావాలి, ఎక్కువ కీర్తనలు అన్నమాచార్య అనేది ఉద్దేశం. ఇది ఇలానే చేయాలని ఎప్పుడు మనం అంటలేదు దాన్ని, బట్ ఏంటంటే చేంజ్ అనేది ఎక్కడో స్టార్ట్ కావాలి చూపించాలి కాబట్టి మనం చేసినటువంటి చిన్న ప్రయత్నం ఇది. దీంట్లో మరికొన్ని కూడా చేయాల్సిన పని ఉంది, ఆ వర్క్ ఆల్రెడీ జరుగుతూ ఉంది. వచ్చినప్పుడు మిగతా విషయాలు శ్రోతలతో ప్రేక్షకులతో పంచుకుంటాం. మీరు ఈ కూచిపూడి నాట్యంలోనే కాకుండా విలాసిని నాట్యంలో కూడా మీకు ప్రవేశం ఉంది. మీరు గురు స్వప్నసుందరి గారి దగ్గర కూడా విలాసిని నాట్యం నేర్చుకున్నారని చెప్పి చెప్తూ ఉంటారు. షీఈ్ ఎ గ్రేట్ హ్యూమన్ బీయింగ్. నేను నాకు 2018లో ఐ హ్యాడ్ అన్ ఆపర్చునిటీ టు మీట్ స్వప్నసుందరి గారు ఇన్ విజయవాడ వన్ ఆఫ్ ద రూమ్ హోటల్ రూమ్ ఫర్ కూచిపూడి కన్వెన్షన్ కి వచ్చినప్పుడు 1.5 hours మాట్లాడతాను. షీ వాజ్ గోయింగ్ సమ్వేర్ అండ్ షీ వాజ్ ఎక్స్ప్లెయినింగ్ ద వే తర్వాత వీవర్స్ గురించి మాట్లాడటం, నాట్ ఓన్లీ అండ్ ద విలాసి నాట్యం బట్ ఇన్ వీవర్స్ హౌ షీ యునో హెల్పింగ్ దెమ్ ఇన్ ద రిమోట్ విలేజెస్ అండ్ గ్రేట్ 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 హ్యూమన్ బీయింగ్. సో అయితే మీ మాటలతో ఈ విలాసి నాట్యం ఏంటి, దీని మీద మీకు ఎందుకు ఇంట్రెస్ట్ వచ్చింది, ఎంతకాలం మీరు దీన్ని నేర్చుకున్నారు, దానికి సంబంధించిన వివరాలు? షూర్ అండి, నేను యాక్చువల్లీ 2000లో కలిసాను స్వప్న సుందరి అక్కని. అంటే ఆవిడ వాళ్ళ మదరు మీకు తెలుసు కదా వక్కలంక సరళ గారు అని, షీఈ్ అ వెరీ ఫేమస్ మ్యూజిక్ కంపోజర్ ఆవిడ. సో ఆవిడ బర్త్డే రోజు ఆవిడ స్వప్నక్క హెడ్ స్టార్టెడ్ ఒక స్వరలహరి అని ఆవిడ ఒక ఫెస్టివల్ చేసేవారు. సో అందులో వాళ్ళ అమ్మగారు కంపోజ్ చేసిన పాటలకి యంగ డాన్సర్స్ షుడ్ పర్ఫామ్ అని ఉద్దేశంతో ఆవిడ నా కామన్ ఫ్రెండ్ ఒక అతన్ని అడిగిందనమాట, మనకి తెలుగు పిల్ల ఎవరైనా ఉందా అన్నమాచార్య మీద చేయగలిగే కెపాసిటీ ఉన్న పిల్ల, ఒకవేళ ఉంటే నేను తనకి ఒక 4 songs ఇస్తాను మా మదర్ కంపోజ్ చేసినవి,
సో యాక్చువల్లీ ఆవిడని కూడా నేను త్రూ అన్నమాచార్య కలిశాను స్ట్రేంజ్లీ. ఐ థింక్ ఎవ్రీథింగ్ హ్యాపెన్స్ ఇన్ మై లైఫ్ త్రూ అన్నమాచార్య. సో వన్ ఆఫ్ మై ఫ్రెండ్స్ సంజయ్ జోషి అని అతను కథక్ డాన్సర్, హీ వాజ్ వెల్ అసోసియేటెడ్ విత్ స్వప్నక్క. సో అతను అప్పుడు అన్నాడు అనమాట, బికాస్ ఐ వాజ్ ఆల్రెడీ డూయింగ్ మై రీసెర్చ్ పిహెచ్డి 99లో నేను ఎన్రోల్ చేసి నేను ఆల్రెడీ ఐ వాజ్ వర్కింగ్ ఆన్ మై పిహెచ్డి. సో అతను చెప్పాడు ఇలాగా PhD చేస్తోంది తన అన్నమాచార్య మీద, ఇఫ్ యూ వాంట్ వీ కుడ్ యునో ఆస్క్ హర్ టు డూ ఇట్ అని. సో ఆవిడ నాకు ఇప్పుడు కూడా గుర్తు, ఆవిడ నేను 2000లో ఢిల్లీలో ఫస్ట్ టైం ఆవిడ నాకు పాడారు. సో నేను 4 సాంగ్స్ చేశాను వక్కలంక సర్ల గారి కాంపోజిషన్స్, యునో అదే చూడరే మోహన రూపం అనేది ఒకటి, తర్వాత ఎక్కడికెక్కడ ఇవిగో వలపులు అది, తర్వాత మానరా అని ఒక ఖండిత నాయక ఐ రిమెంబర్, ఇంకొక పాట మాతో నేటికి అని ఒక దశావతార సాంగ్ అనమాట అది. సో ఈ 4 ఇచ్చారు అప్పుడు నాకు. సో నేను వాటికి పర్ఫార్మెన్స్ చేసి, సో దట్స్ హౌ ఐ గాట్ యునో ఐ కేమ్ టు మీట్ హర్ స్వప్నక్క అని. తర్వాత ఆవిడ కూచిపూడి మీద ఆవిడ బుక్ రాసినప్పుడు, ద వరల్డ్ ఆఫ్ కూచిపూడి డాన్స్, అది మేము హైదరాబాద్లో వెన్ వీ డిడ్ ద బుక్ రిలీజ్, దానికి నేను సంజయ్ జోషి ఇద్దరం కలిసి వీ వర్కింగ్ ఫర్ ద బుక్ రిలీజ్ ఆఫ్ దాట్. So at that time, I, you know, got to interact with her more. A little before that, ikkada Ranganatha Swami temple untundi makokati Rangbagani ikkada Hyderabad outskirts lo. So akkada ee alaya nrityamu avida malli reintroduce chesaranamata. Special permission teeskuni avida agamala nunchi ante dance as a part of the ritual అనేది అప్పుడు ఆవిడ రీఇంట్రడ్యూస్ చేసినప్పుడు, అప్పుడు నేను వెళ్ళి ఆవిడని అక్కడ పర్ఫామ్ చేయడం చూసి ఐ వాజ్ వెరీ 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 క్యారీడ్ అవే. అండ్ నాకు ఎప్పుడు ఉండింది ఎందుకంటే ఐ నో ఐ లెర్న్డ్ కూచిపూడి అండ్ ఐ హ్యావ్ లెర్న్డ్ కూచిపూడి ఫ్రమ్ అ ఫీమేల్ టీచర్. వీ నో దట్ కూచిపూడి ఈజ్ అ యునో మేల్ ట్రెడిషన్, నాట్య ట్రెడిషన్, అదొక డ్రామా ట్రెడిషన్ నుంచి దాని జెనెసిస్ అయింది. కూచిపూడి వాజ్ బోర్న్ యాజ్ అ డ్రామా ట్రెడిషన్ అండ్ ఓన్లీ మెన్ యూస్ టు డాన్స్ ఇట్. But I have learnt it as a, you know, from a lady teacher, one of the few lady gurus of Kuchipudi. And, you know, the delicacy that she brought into Kuchipudi, that was intriguing for me. And naku adhe time lo when I met Swapnakka, who was doing another tradition belonging to the Telugu land. Ante manaki Telugu devadasil chese, you know, sampradayam manaki, we were not very much aware of it. At that time and in the contexts lo vallu dance chese varu vaala alaya sampradayam ani aasthana sampradayam ani aata bhagavatam ani inni rakalaki inni rakala manaki contexts unde unnai kani because of the whole you know anti devadasi abolition act aa time lo adantha anti you know notch movement ivanni jarugutunnai aa time lo so manaki idi baaga maruguna padipoyindi this form. So I got introduced to the form because of Swapnakka and dantlo a movements kani dan you know the expression it's a female tradition intrinsically adi female tradition. So as a female dancer I was naturally attracted to that tradition anamata endukante it the tradition has its roots in how the female body should move, how the female body should you know respond anedi. So I got naturally attracted to it and then the journey started. So appa nunchi ippudu varaku it's an ongoing journey. So I have been you know I had trained under Swapnakka for many years and I still am very much connected to Swapnakka and it's over 16 17 years now and more than 15 years since I've been performing the ritual in the Ranganatha Swami temple also at Rangbag. Excellent. So that is it's an ongoing journey for me. Kuchipudi and Vilasi Natyam are like two, you know. Ante rendu equal ga daniki pramukhyata ichi rendu maintain chese rendittlo idi a connection unchukodam anedi very koddi mandike sahajapadutundi. Chaala mandi okati okati rendu nechukuna kuda okati vadilestuntaru oka dani meeda focus ekku untundi but you are doing both which is great thing. It's not easy thing to do on top of other things that we already have in other lectures or what you do. So Anupama garu chaala chaala busy anamata ante avada prathi varam meer chustune untaru avada Facebook vallo chusarante edo oka workshop ledhe lectureo edo okati avada short ఎవరో ఒకళ్ళు ఆవిడ పిలుస్తూ ఉంటారో ఎవరు లేకపోతే ఆవిడ స్టార్ట్ చేసేస్తుంది అదే. సో అది
దట్ ఇస్ హౌ షీఈస్ అండ్ షీఈస్ ట్రైంగ్ టు ఎడ్యుకేట్ మోర్ అండ్ మోర్ పీపుల్. చాలా మందికి తెలియాలి అనేటువంటి తపన ఉన్నటువంటి వ్యక్తి, ఎంతో మంది నేర్పాలి అనేటువంటి తపన ఉన్నటువంటి వ్యక్తి. అయితే ఆ విలాసి నాట్యానికి సంబంధించి మన ప్రేక్షకులు చూసేటువంటి ఏమన్నా స్మాల్ క్లిప్పింగ్ లాంటిది ఏమన్నా చూసే అవకాశం ఉందా? షూర్ అండి, డెఫినెట్లీ వి కెన్ సీ అ స్మాల్ పీస్, స్మాల్ పీస్ ఆఫ్ ది విలాసి నాట్యం. ఓకే అండి. Thank you.
బాగుందండి. సో ఒక ప్రత్యేకమైనటువంటి ఈ నృత్య శైలిని మనం ఇప్పుడు కూచిపూడి భరతనాట్యం కాకుండా ఇప్పుడు విలాసిని నాట్యం యొక్క వేరియేషన్ కూడా మేము ప్రేక్షకులకి చూపించాం. చాలా సంతోషం. అయితే ఈ కార్యక్రమం మనము ముగించబోయే ముందు ఒక చివరి ప్రశ్న ఏంటంటే, మీరు ఒక పర్ఫార్మర్గా కాకుండా ఒక అకాడమిషియన్గా మీకు ఒక మీకంటూ మీకు ఒక స్థానం ఏర్పరచుకున్నారు ఇవాళ ఒక ఆర్ట్ ఫీల్డ్లో. ఎంతో మంది గురువులకు కూడా మీరు ఒక టీచర్గా ఉండి యు ఆర్ హెల్పింగ్ దెమ్ టు బి సక్సెస్ఫుల్ ఇన్ దేర్ యునో అకాడమిక్ డ్రీమ్స్. అయితే సిలికాన్ ఆంధ్ర విశ్వవిద్యాలయంలో మీరు ఎంతో మంది మాస్టర్స్ స్టూడెంట్స్కి టీచ్ చేశారు, అలానే వాళ్ళకి థీసిస్ వాటిల్లో హెల్ప్ చేస్తూ ఉన్నారు, అలానే బయట కూడా ఎంతో మందికి ఈ లెక్చర్స్ వాటి ద్వారా ఎడ్యుకేషన్ ప్రొవైడ్ చేస్తున్నారు. బయట మామూలుగా ఒక రకమైనటువంటి చర్చ జరుగుతూ ఉంటుంది ఏంటంటే, ఆర్ట్ ఫామ్ అంటే ఆర్ట్ పర్ఫార్మెన్స్, హౌ యూ పర్ఫామ్ అనేది చాలా ఇంపార్టెంట్ దెన్ వా ఈ థియరటికల్ ఆస్పెక్ట్స్ ఆఫ్ ఇట్ అనేది ఒక ఎప్పుడు ఒక ఆర్గ్యుమెంట్ జరుగుతూ ఉంటుంది. తప్పేం కాదు, ప్రతి మనిషికి ఒక రకరకాల అభిప్రాయాలు ఉంటే సహజం, అది మన ఇంట్లో నలుగురు ఉంటే నలుగు అభిప్రాయాలు ఉంటాయి. మీ అనుభవ పరంగా మీకు ఇప్పటిదాకా ఉన్నటువంటి ఈ అకాడమిక్ జర్నీ దృష్టిలో పెట్టుకొని, అంటే అసలు ఈ ఆర్ట్ ఎడ్యుకేషన్ అనేది ఎందుకు ఇంపార్టెంట్ ఈ పర్ఫార్మెన్స్ చేసేటువంటి స్టూడెంట్స్కి, దీనివల్ల వాళ్ళ కొత్తగా వచ్చేటువంటి బెనిఫిట్స్ ఏంటి, ఆర్ లేదంటే అది చేయకపోవడం వల్ల వాళ్ళకి రానిది ఏంటి, ఏదర్ వైజ్ ఫైన్. ఆ గ్యాప్ని ఫిల్ చేయడంలో మీరు సిలికాన్ ఆంధ్ర విశ్వవిద్యాలయం గురించి కూడా చెప్పొచ్చు, అలానే సంపద కూడా చూస్తున్నారు. మీరు సంపద ఏం చేస్తున్నారు అంటే, మనం 10th ఇయర్ నుంచి పిల్లల్ని ఈ యొక్క కల్చర్లో ఇన్కల్కేట్ చేస్తున్నాం, ఇట్లా థియరటికల్ ఆస్పెక్ట్ నేర్చుకోవాలని చెప్పి కొంచెం నేర్చుకోవచ్చు, విశ్వవిద్యాలయ స్థాయిలో కొంచెం ఎక్కువ నేర్చుకోవచ్చు. దీని ద్వారా మీరు మన ఈ యొక్క విద్యార్థులకి ఇచ్చేటువంటి సందేశం ఏంటి? ఇట్స్ అ వెరీ ఇంట్రెస్టింగ్ క్వశ్చన్ దీని బాబు గారు. మీరు ఐఎమ్ వెరీ హ్యాపీ మీరు ఈ క్వశ్చన్ అడిగినందుకు, ఎందుకంటే యాక్చువల్లీ ఫీల్డ్లో పర్ఫార్మింగ్ అకాడమిక్స్ తక్కువ మంది ఉన్నాం, మేము ఇద్దరం ముగ్గురమే ఉన్నాం హూ ఆర్ పర్ఫార్మర్స్ అండ్ అకాడమిక్స్ సైమల్టేనియస్లీ. బట్ ఐ థింక్ దిస్ ఇస్ అ వెరీ ఇంట్రెస్టింగ్ క్వశ్చన్, ఎందుకంటే ఇదివరకు అసలు
ఈ నాట్య విద్య అనేది ఎలాగ ట్రాన్స్ఫరెన్స్ జరిగేది మనకి పాతకాలంలో? ఒక ఎవరైనా ఇప్పుడు మనం కూచిపూడి గురువుల్ని అడిగినా, లేకపోతే ఇటు ఇటు దేవదాసి గురువుల్ని, టీచర్స్ని, వాళ్ళ ప్రాక్టీషనర్స్ని మనం అడిగినా, వాళ్ళు ఏం చెప్తారంటే మార్నింగ్ 6 నుంచి వాళ్ళకి ట్రైనింగ్ జరిగేది. సో బాడీ మూవ్మెంట్, యోగా, తర్వాత పురాణాలు, మ్యూజిక్, సంస్కృతం, తెలుగు అన్నీ నేర్చుకుంటే తప్ప దే నెవర్ కన్సిడర్డ్ దట్ దే వర్ ట్రైన్డ్ టు బీ డాన్సర్స్. సో డాన్స్ అనేది ఇట్స్ అన్ ఎలైడ్ ఆర్ట్ ఫామ్. ఎప్పుడు దాని సమాహార కళ అంటారు. ఇట్స్ అ కాంప్రిహెన్సివ్ ఆర్ట్. అన్ని కళలు మనకి నృత్యంలో కనిపిస్తాయి. సో యు నీడ్ టు హ్యావ్ అన్ అండర్స్టాండింగ్. ఇప్పుడు నేను ఒక 10 మినిట్స్ స్పాంటేనియస్గా నేను ఒక మనోధర్మం చెయ్యాలంటే దానికి 20 ఇయర్స్ ట్రైనింగ్ కావాలి ఫస్ట్. అంటే హౌ కెన్ యూ డూ ఎనీథింగ్ స్పాంటేనియస్? ఆ స్టోరీ మనకు తెలియాలి, ఆ పురాణం తెలియాలి, దాని బాడీ లాంగ్వేజ్ తెలియాలి, దాని బ్యాక్గ్రౌండ్ తెలియాలి, దాని వెనకాతలు ఉండే ఫిలాసఫీ తెలియాలి. సో మనకి ఇవన్నీ తెలిస్తే తప్ప మనము యాక్చువల్లీ ఎఫెక్టివ్ పర్ఫార్మర్స్గా మనం పైకి రాలేము. అండ్ సో దట్ ఈస్ వై ఇట్ వాజ్ వెరీ ఇంపార్టెంట్ దట్ యు నో శాస్త్రం కూడా. శాస్త్రం ఈజ్ నాట్ సంథింగ్ యునో ఎక్స్క్లూజివ్లీ రిలేటెడ్ ఓన్లీ టు థియరీ. ఐ హ్యావ్ ఆల్వేస్ బిలీవ్ దట్ ద టెక్స్ట్ అండ్ ద ప్రాక్టీస్, ద థియరీ అండ్ ద ప్రాక్టీస్, దే ఆల్వేస్ గో హ్యాండ్ ఇన్ హ్యాండ్. అండ్ వెన్ యూ నో ద థియరీ, ద ప్రాక్టీస్ బికమ్స్ స్ట్రాంగర్ ఆల్వేస్. ఎందుకంటే మనకి తెలియకుండా చేయడం, యు మే బి అ బ్రిలియంట్ పర్ఫార్మర్, బట్ ఎవరైనా వచ్చి అడిగితే ఇదేంటి అని అన్ని అంటే యూ షుడ్ బి ఏబుల్ టు ఆన్సర్ అండ్ యూ షుడ్ బి ఏబుల్ టు జస్టిఫై. ఇప్పుడు మనం ఒక ఇంటర్ప్రిటేషన్ చేస్తే ఇది ఎందుకు ఇలా చేసామంటే మనం చెప్పగలగాలి. కాన్ఫిడెన్స్ కమ్స్ విత్ అన్ అండర్స్టాండింగ్ ఆఫ్ థియరీ. ఎందుకంటే ద ప్రాక్టీస్ ఈజ్ ఆల్వేస్, థియరీ ఎప్పుడు ఊరికే బుక్స్లో ఉంటే కూడా సరిపోదు. ఆ థియరీ ఎప్పుడు మనకి ప్రాక్టీస్లో కన్వర్ట్ అవుతూ ఉండాలి. అండ్ ఐ థింక్ దట్ వాజ్ హౌ ఇట్ వాజ్. ఇప్పుడు మనం దాన్ని చాలా ఒక రెస్ట్రిక్టెడ్ యునో దీంట్లో ఒక అకాడమిక్స్ అంటే ఏదో బుక్కులు చదువుకోవడం, టెక్స్ట్ చదువుకోవడం, పర్ఫార్మెన్స్ అంటే డాన్స్ చేయడం అని మనం అనుకుంటున్నాం. ఎందుకంటే వీఆర్ సీయింగ్ ఓన్లీ 1/4 ఆఫ్ ది ఎంటైర్ ప్రొసీజర్ అనమాట. అంటే ఇదివరకు డాన్స్ అనేది ఇట్స్ అదొక విద్య, విద్య అనేవారు దాన్ని. సో ఇట్స్ నాట్ ఓన్లీ పర్ఫార్మింగ్, అంటే స్టేజ్ మీద వచ్చేది 1/4 ఆఫ్ ది పార్ట్ కనెక్టెడ్ టు డాన్సింగ్. 3/4 స్టేజ్ వెనకాతలు జరుగుతుంది యాక్చువల్లీ. ఆ లెర్నింగ్ ప్రాసెస్, ఆ రిఫైన్మెంట్ ప్రాసెస్ అదంతా కూడా మనకి స్టేజ్ వెనకాతలే జరుగుతుంది. సో ఐ థింక్ ఇట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్ దట్ వీ రికన్సైల్ ద థియరీ అండ్ ద ప్రాక్టీస్. లేకపోతే చాలా కష్టం. మనకి ఏదైనా ఒక్కటే చెయ్యాలి అంటే దెన్ బోత్ ఆర్ మీనింగ్లెస్ అండ్ థియరీ ఈజ్ మీనింగ్లెస్ అన్లెస్ దెర్ ప్రాక్టీస్ అండ్ ప్రాక్టీస్ హ్యాస్ టు యునో ఇవాల్వ్ ఇన్ టు థియరీ. అవి అదొక లూప్ లాగా జరుగుతూ ఉంటేనే దానికి యునో ఏదైనా సిగ్నిఫికెన్స్ ఉంది. ఎందుకంటే ప్రాక్టీస్లో ఉన్నదే మనకి టెక్స్ట్లో వచ్చింది, తర్వాత ఆ టెక్స్ట్లో ఉన్నదే మళ్ళీ ప్రాక్టీస్లో కన్వర్ట్ అయింది. సో మనం హిస్టారికల్గా చూస్తే కూడా అలాగే ఉంటుంది. ఇప్పుడు రుద్రరత్నావళిలో ఆయన దేశీ లాస్యాంగాలు ఇన్ని ఉండేవి అని జాయపసేనని రాశారంటే ఆ లాస్యాంగాలు ఎక్కడున్నాయి? హీ మస్ట్ హవ్ సీన్ డాన్సర్స్ డాన్సింగ్ ఇట్. ఆయన దండలాస్యం ఉంటుంది, ఇది ఫోక్ డాన్సెస్, ఇవి ఇట్లా ఉంటాయి అని ఆయన దేశీ నాట్యాలన్నీ చూసి ఆయన బుక్లోకి పెట్టారు అది. ఆ తర్వాత అది చూసి వేరే మూవ్మెంట్ సిస్టమ్స్ ఫామ్ అయ్యాయి. సో అది ఎప్పుడు ఒక లూప్లా ఉంటుంది, ద థియరీ అండ్ ద ప్రాక్టీస్. సో ఎప్పుడు యునో అండ్ మనకి ఇప్పుడు స్టూడెంట్స్ డో ఐ మీన్ యా ఇన్ ద మోడర్న్ వరల్డ్ ఏంటంటే మనకి డాన్స్ అనేది ఒక క్యాప్సూల్లో ఉంది. అది ఇట్స్ నాట్ పార్ట్ ఆఫ్ నార్మల్ కామన్ లైఫ్. కాబట్టి ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ త్రూ ఇన్స్టిట్యూషన్స్ లైక్ సంపద ఆర్ త్రూ సిలికాన్ ఆంధ్ర, యూనివర్సిటీ ఆఫ్ సిలికాన్ ఆంధ్ర, దాట్ ఎసెన్షియల్ ఎడ్యుకేషన్ విచ్ ఇస్ మిస్సింగ్ ఫార్ ది స్టూడెంట్స్ ఇఫ్ దే సింప్లీ గో వన్ డే ఇన్ అ వీక్ టు అ డాన్స్ క్లాస్. ఎంత అని చెప్పగలరు? అక్కడ థియరీ మీద ఎక్కువ టైం వేస్ట్ చేయడానికి టీచర్స్ విల్ నాట్ బి రెడీ. ఎందుకంటే అక్కడ వాళ్ళ ఐటమ్ నేర్పించాలి, ఫండమెంటల్స్ నేర్పించాలి. ఆ 1 వీక్ 1 అవర్లో వాళ్ళు బోర్డ్ అంత నేర్పించాలి ఆ స్టూడెంట్కి. సో ఆ లోటు ఏదైతే ఉందో అది ఐ థింక్ ఆ హోలిస్టిక్ ఎడ్యుకేషన్ అనేది ఆ యునో దట్ లక్యూన మనకి సంపద ఆన్ అ యంగర్ స్టూడెంట్ లెవెల్ అండ్ యూనివర్సిటీ ఆఫ్ సిలికాన్ ఆంధ్ర ఆన్ అ మోర్ మెచ్యూర్ స్టూడెంట్ లెవెల్ ఇట్ కెన్ సమ్హౌ సాటిస్ఫై.
ఆ లెక్యునని, ఎందుకంటే అది ఇన్ఫార్మ్డ్గా చేయడం వేరు, ఏదో అన్ఇన్ఫార్మ్డ్గా చేయడం అనేది వేరు. అట్ ఎవ్రీ స్టేజ్, ఒక పదేళ్ళ అమ్మాయికి ఇప్పుడు ఆ నమస్కారం మూడు ప్లేసెస్లో ఎందుకు పెడతామని మనం అడిగితే, ఇఫ్ షీ, ఇఫ్ ద కిడ్ నోస్ దాట్, ఇఫ్ ద చైల్డ్ నోస్ ఇట్, షీ ఫీల్స్ వెరీ హ్యాపీ, ఓకే దిస్ ఇస్ ద రీజన్ ఐఎమ్ డూయింగ్ దిస్ ఇస్ దిస్. సో ఆ లాజిక్ అర్థమవుతే వాళ్ళకి, వాళ్ళకి సంతోషంగా ఉంటుంది. సో ఐ థింక్ ఇన్ టుడేస్ వరల్డ్ వెన్ దీనో వీ కెనాట్ హ్యావ్ దట్ కైండ్ ఆఫ్ గురుకుల యునో 24 hours ట్రైనింగ్, I think the educational institutions, you know, on the diploma certification level like Sampada and on the, you know, graduation program levels like University of Silicon Andhra, they are satisfying this lack. You know, so I think that is why students must take it up. They must take up the formal training of an art form. Endukante appudu manaki we understand totality lo, oka holistic ga ardham avutundi art form mottham manaki. Very true andi. Endukante చాలామంది టీచర్సే చెప్తుంటారు నాకు, బికాస్ ఆఫ్ ఈ ప్రోగ్రామ్స్ ఇంట్రడ్యూస్ చేసిన తర్వాత ఈ సంపద ఇవన్నీ కూడా వాళ్ళలో ఆ సీరియస్నెస్ పెరిగిందని చెప్పి, అంటే ఇంతకుముందు ప్రాక్టీస్ చేయండి చేయండి అంటే వినేవాళ్ళు కాదు. ఇప్పుడు వాళ్ళకి ఎప్పుడైతే ఎగ్జామ్ అయితే ఉందేందో, ఓకే దీంట్లో ఐ హ్యావ్ టు గెట్ ఎ గుడ్ స్కోర్, దానికోసం చదవాలి. సో ఇండైరెక్ట్లీ ఇట్ ఈస్ హెల్పింగ్ స్టూడెంట్ అండ్ ఆల్సో ద టీచర్ ఆల్సో, ఎందుకంటే వాడు ఆటోమేటిక్గా సెల్ఫ్ మోటివేటెడ్ టు ప్రాక్టీస్, ఎందుకంటే ఏదో దే హ్యావ్ అన్ ఎగ్జామ్ టు సిట్ ఫర్ అనేది నాకు టీచర్ దగ్గరికి వచ్చేటువంటి ఫీడ్బ్యాక్. ఆ విధంగా వాళ్ళు ఇన్ ద ప్రాసెస్ దే ఆర్ లెర్నింగ్ మోర్. అలానే కొంతమంది టీచర్లకి మీరు అన్నట్టుగా వన్ అవర్లోనే ప్రాక్టీస్ ఐటమ్ చెప్పాలి, వాళ్ళ సిలబస్ ప్లస్ ఇవన్నీ కొత్తగా ఎక్స్ట్రా థీరీ నేర్పేటువంటి సమయం ఉండకపోవచ్చు. అందుకోసమని ఆ సమస్యను అధిగమించడం కోసం ఎక్కడైతే మనం గోల్ ఏంటంటే టీచర్ ద్వారా నేర్చుకోమని చెప్తాం మనం, ఎక్స్ట్రా హెల్ప్ కావాల్సి వచ్చినప్పుడు మనం మధ్య మధ్యలో ఈ లెక్చర్ డెమోన్స్ట్రేషన్స్ కొన్ని కొన్ని వీడియోస్ అవి మనము రిసోర్సెస్ కూడా మనము సంపద క్యాన్వాస్ లెర్నింగ్ మేనేజ్మెంట్ సిస్టమ్ ద్వారా ప్రొవైడ్ చేస్తూ వాళ్ళని ఎడ్యుకేట్ చేయడానికి ట్రై చేస్తున్నాం. బట్ గోల్ ఏంటంటే వాళ్ళు వాళ్ళ గురువు గారి దగ్గర నేర్చుకుని ఈ స్ట్రక్చర్డ్ సిలబస్ ప్రకారం వాళ్ళ ఎగ్జామ్ రాయాలనేది ప్రయత్నం. దీంట్లో ఏంటంటే వాళ్ళు ప్రాక్టికల్తో పాటు థియరటికల్ ఆస్పెక్ట్ కూడా నేర్చుకుంటారు. మీ అందరి సహకారం, పేరెంట్స్ ముఖ్యంగా, పేరెంట్స్ చాలా ఉత్సాహంతో పిల్లల్ని ప్రోత్సహించబట్టి, గురువులు ప్రోత్సహించబట్టి వాళ్ళు తయారు చేయబట్టి మనం ఇవాళ దాదాపు గారు మోర్ దెన్ 2000 స్టూడెంట్స్ ఇక్కడ సంపదలో ఎన్రోల్ అయి ఉన్నారు. యూనివర్సిటీలో వీ హ్యావ్ మోర్ దెన్ 150 స్టూడెంట్స్, అది పెరుగుతూ ఉంది. సో ఇది ఇది ఒక ఎవాల్యుయేషన్ అన్నమాట. అంటే ఇది ఒక దీని ద్వారా రాబోయే రోజుల్లో ఎక్కువ మందికి ఇది ఉపయోగపడితే అది మనం పడ్డ కష్టానికి ఒక ఫలితం అనేది ఒక సాటిస్ఫాక్షన్. అంటే పర్సనల్ గా ఎవరికి వచ్చే పర్సనల్ బెనిఫిట్ ఏమీ లేదు దీనివల్ల ఏంటంటే, బట్ ఏంటంటే దీని ద్వారా సమాజానికి మంచి జరిగి తర్వాత జనరేషన్ ఈ యొక్క సెంచరీస్ ఓల్డ్ ఆర్ట్ ఫామ్ ని ముందుకు తీసుకెళ్ళడానికి ఒక బాటలు వేస్తుందని చెప్పేటువంటి దాన్ని నమ్ముతూ చేస్తున్నటువంటి ప్రయత్నం ఇది. దీంట్లో ఈరోజు మన టీవీ వారితో కలిసి సంయుక్తంగా నిర్వహిస్తున్నటువంటి ఈ కళాశ్రవంతి కార్యక్రమంలో వచ్చి మీరు ఎన్నో విశేషాలు ఈ రోజున పంచుకున్నారు. దానికి ప్రత్యేకంగా సంపద తరఫున, మన టీవీ తరఫున మీకు ధన్యవాదాలు. చివరిగా మీరేమన్నా చెప్పదలుచుకుంది, నేను అడగని ప్రశ్నలో మీరేమన్నా చెప్పదలుచుకుంది ఏమంటే ఒక అవకాశం ఇస్తుంది. మీరు అడగని ప్రశ్న అనేది ఉండదు బాబు గారు, అంటే మీరు అన్ని కవర్ చేసేస్తారు. సో వెల్, నేను ఐ కెన్ ఓన్లీ సే థ్యాంక్ యూ. మీరు అంటే నన్ను ఇక్కడికి ఆహ్వానించి, యునో ఐ థింక్ ఇట్లాంటి డిస్కషన్స్ మనకి చాలా అవసరం. ఎందుకంటే ఇట్స్ నాట్ ఓన్లీ అబౌట్ మై పర్సనల్ జర్నీ ఆర్ ఎనీబడి ఎల్సెస్ పర్సనల్ జర్నీ. పర్సనల్ జర్నీస్ ఆర్ నాట్ ఇంపార్టెంట్, బట్ ద కలెక్టివ్ జర్నీ ఆఫ్ ది ఆర్ట్ ఫామ్ అనేది మనకి, దట్ ఈస్ వెరీ ఇంపార్టెంట్. ఐ థింక్ దట్స్ వెరీ ఇంపార్టెంట్ ఫర్ అస్ టు అండర్స్టాండ్. అండ్ you know, the discussions like this, you know, veeti dwara manaku enno vishayalu bayitiki vastu untai, and you know, it gives us a lot of food for thought. So our food for thought create chesinanduku I thank Mana TV, and I thank of course Deena Babu garu for you know, hosting this entire event. And thank you so much for having me here. It's been a great pleasure talking. Thank you Anupama garu. It was a pleasure to you know talk to you. I have this session. Really want to take this opportunity to thank you, because I know you are very very busy with attending the classes, lectures, so many jarugutune maaku telusu anni di madhyalo na request ni mammalni kaad anakunda accept chesi ee roju vachi ee enno vishayalu ee mana tv prekshakulato panchukunnanduku pratyekanga dhanyavaadalu meeku. Mana TV sampada samyuktanga nirvahistunnatundi kalaasravanti కార్యక్రమంలో వచ్చే వారం మళ్ళా కలుసుకుందాం. అప్పటి వరకు సెలవు.
Music and dance have always been the finest reflections of a country's art and culture. With Indian music and dance becoming popular on the global stage, and opportunities for performance coming up in international festivals and collaborative projects, there is a renewed interest in the learning of Indian music and dance among students of Indian origin across the globe. Sampada, the Silicon Andhra Music, Performing Arts and Dance Academy, has been providing opportunities for students outside India to learn from their own gurus and get academic credentials for their artistic abilities and passion by following the structured curriculum developed by academic stalwarts in music and dance. More than 2,000 students have already enrolled and are getting the best out of Sampada. Using Canvas, the state-of-the-art learning management system, and with regular insights from stalwarts, students can pursue junior and senior certificate programs in Carnatic music, Hindustani music and Indian classical dances, Andhranatyam, Bharatanatyam and Kuchipudi, and receive 16 university credits for each of the two levels. Sampada certification is conferred by Silicon Andhra in affiliation with Putti Sriramulu Telugu University, a NAC accredited institution in India. This brilliant initiative that helps teach Indian music and dances the original Indian way is now here. Registrations are now open. Call us on 1-866-572-6723 or write to support@sampada.siliconandhra.org.